హాయ్ ఫ్రెండ్స్, నేను ఎంకేటీవీ మేకప్ గ్రాండ్. లక్ష మంది సబ్స్క్రైబర్స్ ని చేరుకున్న తరుణంలో మన సబ్స్క్రైబర్స్ అందరికి ధన్యవాదాలు. కళని గౌరవించండి, కళాకారాన్ని ప్రోత్సహించండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. Oh, yeah.
జీగల్లో
మరి పిల్లగా రేణుకా ఎల్లవ తల్లికి జమదగ్ని మునిరాజుకు మన బోనాల అనసూయ గారు మన ఎంకే టీవీలో ఒక్క కథలు చూస్తారంట మన మీద అభిమానం కొరకు ఒక చీర మనకు గిఫ్ట్ గా తీసుకొచ్చినందుకు వారికి ఆయురారోగ్యాలతోటి సుఖ సంతోషాలతోటి ఎల్లవేళలా ఆ రేణుకా ఎల్లమ్మ ఆయురారోగ్యాలతోటి తువ్వల్ల నీడల్లా మరి కనబడందని మరి విజయభవి Thank you.
కన్న తండ్రేమో లోకాల శంకరుడు తండ్రేమో లగ్గం ఎత్తే గౌండ్ల వాళ్ళందరూ పిన తండ్రులాయి జమదగ్నిముని రాదుకున్ను వేణుకాయల్లమ్మకు రంగరంగ వైభవ వంగనాగ వెళ్ళిళ్ళు వేసిండ్రు ఓ తల్లులారో వెళ్ళి ఏనాడు అయిందో అప్పుడు ఆ యొక్క భర్త జమదగ్నిముని రాదు ఇల్లవ తల్లి కన్నా ఏడు గజాలు ఎత్తుండే మునిరాదు అట్లెందుకు అయిందంటే ఆ ఇల్లవ తల్లి పండుగ జరుగుతుంటే ఇల్లవ తల్లి జాతర జరుగుతుంటే ఇల్లవ తల్లిని చూసి జమదగ్ని మునిరాదు అంటున్నాడట ఎల్లవ తల్లిని ఏనాడు అన్నాడు ఎల్లవ తల్లికి ఎడలేని కోపం వచ్చింది మీ మొగోళ్ళు గింత మమ్మల చూస్తే ఓర్తలేవు ఓర్తలేవు కాబట్టి నా పండుగ అనేది నీకు కనబడద్దని తల్లి కన్నా ఏడు గజాలు ఉన్న మునిరాజును కుంగు కుంగు అంటే మూడు జాన మునాయి బంధు కూర్చున్నాడయ్యా ఓ పెద్ద పావుల మందమైన ప్రజలు నీకు కనబడన్న అన్నది బందుకేమో జమదగ్ని మునిరాజు ఉన్నాడు ఓ బందుకేమో అటువంటి ఎల్లవ తల్లి ఉన్నది ఈల గౌరవ్వ సంపన్న యోగినాథుడు వినాయకుడు ఎక్కడోళ్ళు అక్కడ అందరూ కూర్చొని ఉంటారు గాని పరశరాముడు ఎందుకు నిలబడి ఉంటాడంటే పరశరాముడు గంధమాన పర్వతాల మీద పూజలు చేసిండు చేసి వచ్చేటల్లకు అందరు ఎక్కడోళ్ళు అక్కడ నీళ్ళవయ్యిండ్రు తల్లి రేణుకా ఎల్లమ్మ నాకు రెండు అడుగుల చాలితే నేను కూడా కూర్చుంటాను అన్నాడు ఎల్లమ్మ తల్లి పరశురామ నన్ను కొట్టినవరా నన్ను తిట్టినవరా అంజే అన్నవులవు కాన్నవు కాబట్టి నా బాధ ఏందో నీకు తెలవాలే రెండు అడుగుల జాగ నీకు అక్కడిత్త నిలబడేది ఉండాలని కాళ్ళు గుంజాల నా బాధ ఏందో నీకు తెలవాలే రెండడుగు జాగల నువ్వు నిలబడు ఇష్టమైతేనే ఉండు లేకపోతే బంధువు ఉమ్మన్నది రేణుక ఎల్లమ్మ అందుకనే పరశురాముడు అక్కడ నిలబడి ఉంటాడు అందరు కూర్చొని ఉంటారు చంద్రాల దేవి సుగ్యాల గౌరవ్వ అగో అందరు ఏనాడు కూర్చొని ఉన్నారు ఏమాన దేవతలందరూ అగో పూల వర్షాలు కురిపిస్తున్నారు ఓ తల్లులారంగీ విజయ మంగళమాని పాడాలి పట్టు తీరే పట్టు రైతు